모를 거야. 말한 적 없을 테니 아이처럼 울고 싶은 순간들. 어른이란 말은 참 그래 힘들. 여러분, 요즘 지내시면서 누군가에게 기분 좋은 칭찬 한마디씩 건네고 계신가요? 칭찬은 상대방의 장점을 찾아내는 눈과 그것을 전하는 용기가 만날 때 완성이 된다고 합니다. 거창한 수식어가 아니어도 괜찮습니다. 오늘 미소가 참 좋으시네요. 혹은 역시 믿고 맡길 수 있네요 라는 짧은 말 한마디가 누군가에게는 하루를 버티는 커다란 에너지가 되기도 하지요. 비판의 말은 날카롭지만 칭찬의 말은 따뜻한 온기를 품고 있게 마련입니다. 오늘 하루 지내시면서 누군가의 빛나는 점을 발견하시고 기분 좋은 칭찬으로 활력을 나누는 소중한 시간을 가져보심도 매우 좋을 것 같습니다. 오늘도 시 한 편을 낭송해 드리면서 여러분과 행복한 이야기를 나누도록 하겠습니다. 모를 거야. 말한 적 없을 테니 아이처럼 울고 싶은. 다시 태어나도. 조관문. 얘기 끝에 다시 태어나도 아내와 또 결혼할 것인가 라는 웃음 섞인 반강제적 물음에 몇 사람이 말을 꺼내놓는다. 입이 무겁기로 정평난 그분, 한참 동안 뜸을 들이더니 그래도 말하기가 난감한지 애먼 바짓가랑이만 탁탁 털면서 하는 말이 지금은 모르겠고 그때 가봐야 알겠단다. 모이면 달변으로 분위기를 책임지는 그분. 답변도 역시 간단명료하다. 선택의 자유는 그런 때 쓰라고 준 것 아니냐고 반문을 한다. 말을 안 할 것 같던 그분, 슬그머니 한마디 하는데 아내가 두어 가지만 고치면 할 수 있을 것 같다고 한다. 싱거운 소리 잘하는 그분, 처음 보는 정색의 표정으로 아내한테 진 빚이 너무 많아서 다음 생애에 또 결혼을 해도 다는 갚지 못할 것 같다고 한다. 모를 거야. 말한 적 없을 테니 아이처럼 울고 싶은 순간들. 어른이란 말은 참. 우리가 살다 보면 농담 반 진담 반으로 이런 질문을 주고받을 때가 있죠. 다시 태어나도 지금의 배우자와 결혼하시겠습니까? 이 질문은 때로 가벼운 웃음거리가 되기도 하고 때로는 말 못할 정적을 불러오기도 합니다. 오늘의 시 다시 태어나도를 보면 이 난처한 부름 앞에 선 우리네 이웃의 천태만상 표정이 고스란히 담겨 있습니다.
누군가는 회피하고 누군가는 조건을 달고 또 누군가는 가슴 뭉클한 고백을 던지죠. 오늘은 이 시 속에 담긴 네 가지 시선을 통해 우리 곁의 익숙한 소중함에 대해 깊이 있게 이야기 나눠보려고 합니다. 여러분의 대답은 무엇이 될 수 있을까요? 모를 거야 말한 적 없을 테니 아이처럼 울고 싶은 시 속에서 가장 먼저 입을 뗀 분은 평소 입이 무겁기로 소문난 분입니다. 그분은 질문을 받자마자 덥석 답을 내놓지 못합니다. 한참 동안 뜸을 들이며 애먼 바짓가랑이만 탁탁 터는 모습에서 우리는 그가 가진 진중함을 읽을 수 있습니다. 지금은 모르겠고 그때 가봐야 알겠다는 그의 답변은 언뜻 보면 회피처럼 느껴질 수도 있죠. 하지만 이 답변은 사실 현재의 삶에 대한 정직한 성찰입니다. 다시 태어난다는 막연한 미래보다 지금 이 순간 아내와 함께 살아내고 있는 현실의 무게를 누구보다 잘 알기에 함부로 약속하지 못하는 것이죠. 가벼운 빈말보다는 묵직한 침묵을 택한 그의 태도는 결혼 생활이 단순히 낭만적인 약속이 아니라 매일매일 이어지는 치열한 삶의 과정임을 역설적으로 보여줍니다. 그때 가봐야 알겠다는 말은 어쩌면 다음 생애에도 그만큼 치열하게 사랑할 자신이 있는지 스스로에게 묻는 가장 인간적인 고민의 흔적같이 들리기도 합니다. 모를 거야 말한 적 없을 테니 아이처럼 울고 싶은 순간 분위기 메이커인 달변가 그분의 대답은 역시나 허를 찌릅니다. 선택의 자유는 그런 때 쓰라고 준 것 아니냐는 그의 반문은 좌중을 웃음바다로 만듭니다. 이 유머러스한 답변 뒤에는 결혼 생활의 구속과 책임에 대한 솔직한 심리가 깔려 있습니다. 우리는 누구나 가보지 못한 길에 대한 동경이 있고 다른 선택을 했다면 어땠을까 하는 발칙한 상상을 하곤 하니까요. 그의 답변은 결코 아내를 사랑하지 않는다는 뜻이 아닐 겁니다. 오히려 아내와의 오랜 생활 속에서 쌓인 편안함이 있기에 던질 수 있는 농담의 여유인 셈이지요. 이번 생은 최선을 다해 당신과 살았으니 다음 생엔 또 다른 우주를 경험해보고 싶다는 이 솔직하고 발랄한 욕망은 거꾸로 지금의 관계가 얼마나 단단한지를 증명합니다. 서로에 대한 신뢰가 없다면 결코 내뱉을 수 없는 농담이기 때문입니다. 구속이 아닌 자유를 언급하는 순간 오히려 곁에 있는 사람의 존재감은 더욱 명확하게 드러납니다. 모를 거야 말한 적 없을 테니 아이처럼 울고 싶은 세 번째로 등장한 분의 답변은 무척이나 현실적이고 구체적입니다.
아내가 두어 가지만 고치면 할 수 있을 것 같다라는 말. 이 짧은 문장에는 수십 년을 함께 살며 겪어온 부딪힘과 갈등, 그리고 그 모든 것을 견뎌온 인내의 시간이 녹아 있습니다. 누군가와 평생을 산다는 건 상대의 장점뿐만 아니라 도저히 이해할 수 없는 단점까지도 한 이불 속에 끌어안고 자는 일이니까요. 그가 말한 고쳐야 할 두어 가지는 아마도 매일 아침 반복되는 잔소리거나 좁혀지지 않는 사소한 습관일 것입니다. 하지만 주목해야 할 점은 그럼에도 불구하고 다시 결혼할 의사가 있다는 사실입니다. 그 두 가지만 빼면 완벽하다는 뜻일 수도 있고, 그 두 가지만큼이나 아내를 놓치고 싶지 않다는 애정이 더 크다는 고백이기도 합니다. 완벽한 사람이 만나 완벽한 사랑을 하는 것이 아니라 부족한 사람들이 만나 서로의 모난 구석을 깎아가며 둥글게 살아가는 것, 그것이 바로 이분이 말하는 결혼의 진짜 얼굴이 아닐까 싶습니다. 모를 거야. 말한 적 없을 테니 아이처럼 울고 싶은 순간들. 마지막으로 평소 싱거운 소리를 잘 하는 분이 정색하며 내놓은 답은 우리의 가슴을 먹먹하게 만듭니다. 아내한테 진 빚이 너무 많아서 다음 생에 또 결혼해도 다 갚지 못할 것 같다. 장난기 가득하던 사람이 진심을 꺼낼 때 그 울림은 배가 되는 법이죠. 그는 아내를 단순한 반려자를 넘어 자신의 삶을 지탱해준 가장 큰 은인이자 빚쟁이로 기억하고 있습니다. 남편의 뒷바라지를 위해 젊음을 바치고 자식들 키우느라 거칠어진 아내의 손마디를 떠올린 것일까요? 아니면 자신의 못난 성격마저 다 받아준 아내의 넓은 마음을 생각한 것일까요? 이 대답은 다시 태어나도 결혼하겠다는 강력한 의지이자 다음 생에서라도 당신에게 못다한 보상을 해주고 싶다는 눈물겨운 참회록입니다. 사랑이라는 단어를 빚으로 치환한 그 표현은 세월이 흐른 뒤에야 깨닫게 되는 배우자의 헌신에 대한 최고의 찬사입니다. 다음 생에서도 당신 곁에서 당신을 위해 살고 싶다는 이보다 더 절절한 프로포즈가 또 있을까요? 모를 거야. 말한 적 없을 테니 아이처럼 울고 싶은 순간들. 4명의 남자가 내놓은 각기 다른 대답들, 여러분은 누구의 마음에 가장 가까우신가요? 사실 이 질문의 정답은 중요하지 않을지도 모릅니다. 다시 태어나도 당신과 결혼하겠느냐는 물음의 본질은 과거에 대한 후회나 미래에 대한 기약이 아니라 바로 지금 이 순간
내 곁을 지키고 있는 그 사람의 소중함을 다시 한번 환기하는 데 있기 때문입니다. 간혹 다투고 서로에 대해 투덜거리기도 하지만 그래도 돌아서면 애틋한 그분께 오늘 저녁엔 쑥스럽더라도 시 속의 마지막 주인공처럼 진지하게 손 한 번 잡아보면 어떨까요? 그리곤 당신에게 진 빚이 참 많다고 그 빚 갚으려면 다음 생까지도 당신 곁에 있어야겠다고 말이죠. 가장 가까운 사람에게 전하는 따뜻한 말 한마디가 우리의 오늘을 다시 태어나게 할 것 같습니다. 지금까지 조관문 시인이었습니다. 여러분 대단히 감사합니다.